สวัสดีครับพี่น้อง สวัสดียามเช้าเนาะ มื้อนี้นี่มาออกกำลังกายคือเก่าพี่น้อง สวนลุมมื้อนี้น่ามีกล้ามอยู่เด้อ มาอันโชว์กล้ามเนาะ หน้าอกหน้าใจก็มีอยู่ มาออกกำลังกายเช้าๆ พี่น้อง ตื่นทันก็มา มานั่งอันยุงกัดเขาก็ได้ ก็ถือว่าโอเคพี่น้อง จากที่แบบเหนื่อยยากลำบาก ลำบากมาโดน มาฮอดยุงก็กัดก็เหนื่อยยากลำบากมาโดนเนาะ ก็สิว่าจั่งใดล่ะ ผลตอบรับมันก็ดีอยู่ ผลลัพธ์ บ่แม่นผลตอบรับ ผลลัพธ์ การอันเล่นกล้าม การอิหยังเนาะ เล่นก็บ่มีหยังพี่น้อง ลูกกิ้ง แล้วก็ทั่วไปก็ปั่น ปั่นนู่นนี่นั่น ตามมันภาษาข้อย อันเครื่องเล่นที่แบบว่า อันสวนลุมพินีนาถ สวนสาธารณะเขาจัดมาให้นั่นแหละพี่น้อง ทุกสวนเขาก็มีแบบนี้เนาะ ทุกสวนก็มีจั่งซี้แหละ ทุกสวนก็มีคือกัน เขาก็เล่นทุกสิ่งทุกอย่างนั่นล่ะพี่น้อง เล่นเพื่อว่าให้เจ้าของร่างกายแข็งแรงเนาะ ปฏิโทมด มดหลายๆ อันเมื่อคืนฝนตกพี่น้อง ฝนตก ฝนตกก็ถือว่าโอเคอยู่ นอนหลับสบาย เย็นสบาย ทางผู้เจ้าเป็นจั่งใดเนาะ ทางอันกรุงเทพมหานคร ฝนตกเย็นสบายเลย ยุงกัดข้อย ต้องคอยขยับอยู่ตลอดพี่น้อง เพราะว่าอันนั่งซื่อๆ บ่ได้เด้ ยุงกัดโลดเด้ ยุงมันกัด ฉะนั้นเราต้องขยับเขยื้อนเนาะ บ่ให้ยุงกัด ยุงลาย มาอันเขาก็เฮ็ดทั้งคลิปสั้นทั้งไลฟ์สดนี่ล่ะพี่น้อง คลิปสั้น สั้นก็บ่สั้นปานใดหรอก 3 นาที สั้นก็บ่สั้นปานใดหรอก 3 นาที ก็มานั่งคุยกันซื่อๆ นั่งโชว์กล้ามเนาะ โชว์กล้าม โชว์กล้าม แต่อันว่าสิหาซื้อเสื้ออันใหม่พี่น้อง ซื้อให้มันเห็นกล้ามเนาะ ให้มันเห็นกล้าม จากที่แบบข้อยเป็นคนผอมๆ เนาะ เป็นคนผอมๆ ข้อยมาออกกำลังกาย ข้อยก็ถือว่าโอเคอยู่ มีเนื้อมีหนังขึ้นมา แล้วข้อยก็กินโปรตีนเนาะ โปรตีนก็บ่ได้แพงหรอกพี่น้อง 900 กรัม มัน 200 บางเทื่อก็บ่ถึง แล้วแต่ช่วงลาซาด้ามันลดจั่งซี้นะ บ่ได้มาโปรโมทอันโปรตีนเด้อพี่น้อง บอกให้ฟังซื่อๆ เว้าให้ฟัง จริงๆ ก็กินพวกไก่ พวกอกไก่ พวกอิหยังก็ได้เนาะ แต่ว่าเฮาก็บ่ไหวกินอัน เฮาก็เลยซื้อโปรตีนมากิน แล้วมันเป็นรสช็อกโกแลต มันก็กินง่ายนำมันนะพี่น้อง ก็โอเคอยู่ ถือว่าโอเคพี่น้อง กล้ามโครงกล้ามแขนเขาก็มีมา กล้ามโครงกล้ามแขนเขาก็มีมา ก็ขอบคุณทุกๆ การรับชม ขอบคุณทุกๆ กำลังใจเนาะครับพี่น้อง ขอบคุณที่มาเบิ่งมาแยงกัน ขอบคุณที่ให้กำลังใจ คอยซัพพอร์ตข้อยมาตลอดเนาะพี่น้อง สวัสดีครับ